ไทยแลนด์อีสาน name is country อำทำเอ้ยแก้มน้องอำทำ อำทำเอ้ยแก้มน้องอำทำ เหลือแฮงเว้านำนำ ฮ้อยหนพันหน เว้ากับแม่ตามนบ่คือคน เว้ากับคนมันเว้ากับหมาบ่สติบัด เว้ากับแม่ตามนบ่คือคน เว้ากับคนจักตีทุกข์ตีจน ฮ้อนก้นอีหยังแน่ เดือนหงายสีแก่ๆ ก็ถ่าอยู่แปะแย่ คันบ่เหลียวบ่แลจดหมายส่องแปะแปะ อดพ่อทิพย์มาแน่ พ่อแพ้ไว้ โอ้ยละนอ วันเอ๋ย เอาจั่งว่าทุกมื้อนี้หมอลำนั้นทันสมัย หัวจะไวปานรถแล่น ลิ้วล่องคอย มีกระสับไม้สอนเพลงไทยร้องแก้ว เปลี่ยนทำนองลอยแก้ว สมัยนี้ต่างหลัง ชมกระทั่งพิงบางทางไป ชอบให้มีจังหวะหาไว้ถ่ายเลยทรงโป มีแซมบาแซมโปโซเซกับกอง มีเพลงร็อกเพลงแรปจังหวะเอาใส่กัน ดีหลายพวกพี่น้อง แม่นละสนิทลำวง ทรงละจังหวะหาไว้ถ่ายเลยของกา ธรรมดาเสียงร้องตีกลองพื้นบ้าน เป็นทำนองซาซา จังหวะนี้เบิ่งดี ยับละเข้ามาทางพี่สินำบ่เป็นบ่ รูปหล่อนี่บ่มาปาง รูปหล่อนี่บ่มาปาง มาเมนูเอวบางเรามาเล่นด้วยกัน เมนูเอวบางเรามาเล่นด้วยกัน เสียงกลองดังมาสนั่น เสียงกลองละดังมาสนั่น คนทางนั้นไปยืนเยิงอยู่ทำไม สาวไทยแล้วก็ออกมาโกง สาวไทยแล้วก็ออกมาโกง คิ้วกุกก็เดินมาลำเดินนาง คิ้วกุกแล้วก็เดินมาลำนะ โอแม่งามคำเทิงมาลำผู้ไทย โอแม่งามคำเทิงมาลำผู้ไทย ยับไกลแต่ไม่ส่วนสิ้นเดิน ยับไกลแต่ไม่ส่วนสิ้น สุยสุยนิดนิดมันก็ไม่เป็นไร ยับเข้ามาใกล้กับพี่หอมดังหวนหวน ตะแกนตะควันมีกว่าใส่นมนม จันจะไปเอิ้นมือบอนแอนนา เสียงแก๊กนั้นเด้อผมเจ้าเจ้า เจ้าเจ้าลำดวนบอนถอย มือลำก่อนหน่อยหน่อย แม่นพวกหมู่ลำวง ไปนี่มาสนไปลำบางดีลืมแก้ ปลาละแต่เฮามีแบ่งเบิดคืน กับบ่ว่ากินละเมืองสั่งฟ้า เห็นแล้วจังหวัง เห็นแล้วจังหวัง เว้ย อ้าว ฮะนี่ การคารับโดมนี่ก็บ่ดีปานใดซ้ำดอก ผมนี่ขอลำบอกพี่น้องชาวไทย บัดหาผมลำไปผิดผิดพลาดพลาด ผมนี่ขออนุญาตไว้เด้อ คุณก็สิพากันสูบเดินเข้ามาด่า จะละเสียนบักพาบักปอบบักผี นี่แหละเป็นความบ่อนดีจังไม่จากหน่อย ดีบือดี ดีหรือบ่ดีกะคอยให้พิจารณา จะเข้าเอิ้นเข้ามาเป็นความรังเกียจ รังเกียจ อย่าเฝ้าเอิ้นมาเสียแนวนี้ การใดหาละนาสร้างสรรค์ของตัวไว้แน่ อย่าเฝ้ามาเผยแผ่ความใดอย่าปิด ไผลำเพิ่น นี่แหละก็ว่าอย่างดีสู่คนเอาโลด การทำมันเด้ง ทางแก่ก็บ่ผิดมีคำว่าบ่ได้เรียนมาไปนำกันสองหลอก อันมาป้องถึงสองเรียนหูดูเห็น เราเราบ่นี่กะเส้นยุ่งเอาอยู่แน่ พร้อมผมบ่เด้อ มั่นใจในหน้า สิบ่มละสาบ สิบ่มเพียงเพียงกินปุย ลำนี่ก็เป็นมุนมุนก็บ่มีทำนอง พันนั้นเรา นั้นเราก็แม่นเราน้ำสองน้ำสามน้ำสี่ มันละบ่มีดางมีน้ำเขาบ่วันหานันกลางจะบ่ลำนางกองกุง ลำละไปตาวันมุงมือไม่ใส่สัง ส่วนว่าหมอเด้อ คำมาจักศิลาสีสัง สีสัง ยาสีเฝ้า ยาสีฟัง ให้ไปหลับไปนอน ก็เดี๋ยวฟังลำก็ไปวองไปสีเก่ง เดี๋ยวนี้กำลังยิงดังไม่ดังมัน ไปกะกำลังหันหาทางหาทาง หาทาง ผมแห้งลำเดิน สันดานที่เก่าเก่าหลังหาแต่ก่อนกลางจังมาลำบานเดียว เสียงความผมนี่ก็ได้มีเหี่ยว มีเหี่ยวบานเสียงแม่งดี ในคืนนี้ คืนนี้จักแม่นไผเดิน สิ่งดีก็คอยฟังไปก่อนเด้อ ก็มาจะประดอนฝันเข้าใส่กัน ฝันเข้าใส่กัน เอาไปเจ ฟังหมอลำก่อนมันเป็นตาอ่อนซ้อน กว่าหมอลำสิ้นอยู่บ่ มันมีห้อยมีหิงไว้เลาะหมอหู เว้าให้มังฟังคนดูอันใดดีอันใดชั่ว คนของเฮามันก็มักไปทั่วนานาจิตตัง บางคนนั้นอยากฟังเนื้อหาสาระ บางคนนั้นแซวซะอยากได้สิ่งลูกเดียวประเภทพวกหีเที่ยวแห่งมักแนวนี้ ติงลิงติงลิงติงลิงติง ลิงตกจากหางสั้นติงลิง ลูกพี่ ลูกพี่ อันขอสิ่งแหน่ สิ่งสิเป็นหยัง นี่แหละเขาว่าเศรษฐีนี่คนทางบ้านห้วยเรือหนองบัวลำพู ผัวของเราเป็นครูตายแต่ยังหนุ่ม แล้วก็ยังเนื้อซุ่มทรงโสดเป็นสาว ผิวของเราก็ขาวคือกันกับหยวก มื้อหนึ่งนั้นหมู่พวกพาไปเล่นเฮียนซาน มีฮอดลูกฮอดหลานเป็นสาวเป็นบ่าว เขาก็แตกเหงาเหงาแซวสะสนุก มื้อนี้มีความสุขสั่งลีกินซี่ เมาคักคักเขาบ่ถามไปสี่พวกหมู่พวกพ้อง เขาบ่เคยได้ลองอันใดจักเทื่อ หามไปแต่ห่มดัน โอ้ห่มเดือ โอ้ห่มบักทัน ผมหามไปแต่ห่มบักทัน เดือนกำลังหงาย เราก็เมาเราหลาย บ่รู้จักหยังดอก เขาก็พากันตอกคนละทีสองที จนว่าเราเจ็บหีออกฮอดอยู่ เราก็บ่ได้จื่อจักไผเป็นไผ ขึ้นสวรรค์คันไลจ่าตูมทุมอยู่ หลังจากหั้นพวกมัวก็หามส่งคืนเมือ หลังจากหั้นพวกหมู่ก็หามส่งคืนเมือ แล้วทั้งอ่อนทั้งเพลียแนวเขาลงแขก ตื่นมื้อเช้าซุมเป็นสีแปลกๆ เจ็บปางอยู่นี่ ซุมบักสีบักลีบักนวลตาสวด ซุมบักไห้บักหวดจันจอยจอยแจงก็กะมากันแงงเมียเฮียนเราอยู่ เขาก็ไปเบิดหมู่เขายามหรูหรา ไปฮอดแล้วเขาว่าทำท่าทำพวกนั้นพวกนี้ ฮะ ยังก่อน ความนั่นความนี่ ส่วนกิริกินซีกับเศรษฐีนี่ แล้วบ่บอกบักสีเปลี่ยนเป็นเหล่าไม่ ทิมของกูมันไกลกันกินเหล่านี้มากินเหล่านี้เมียดีกว่า เอา ลางคนนั้นสงสัย ว่าผมไปจังใด ไปลำจังใด ไปฟ้อนจังใด ไปร้องเพลงจังใด สิเว้าสู่ฟัง ความจริงนั้นมันมี ผมไปอยู่เมืองนอก หนีจากเมืองบางกอก ไปอเมริกา เขาจ้างเป็นดาราในฮอลลีวูด ไปเล่นเรื่องเฒ่าโรบินฮูดบุกบ้านหนองไหล กับเรื่องเฒ่าสินไซบุกเมืองจังโก้ ชื่อเสียงดังเซาโซ หมอลำไทยแลนด์ ได้ค่าโต 600,000 กับหมกหมวกถ้วยหนึ่ง ออกจากหั้นก็จึงไปถึงรัสเซีย ตอนนั้นนางมาเรียจัดงานวันเกิดว่าคุณเลิศหมอลำนภามาตกลงราคาให้ผม 60,000 คนมาฟังดาดดื่นลำอยู่เมืองเขา ผมลำเรื่องกาเบ้าบุกเมืองโซเวียต พวกรัสเซียมันเกลียดว่าผมลำการเมืองก็เลยเกิดถกเถียงเกิดขึ้นอย่างไง สถานทูตแห่งใหม่กรุงมอสโก เลยมาเชิญเอาโตผมไปสอบปาก มันเป็นความยุ่งยาก คุณหลอกคุณลำเป็นความยุติธรรมทั้งสองกำสองฝ่าย ให้ผมออกจากค่ายกรุงมอสโก ให้กินดินหนึ่งโหล ให้กินมาส่ง คิดฮอดแต้มองค์ตรง คิดฮอดแก้มองค์ตรงตอนเซินเวหา เลยให้นักบินพาไปเที่ยวญี่ปุ่น ไปอาบไอน้ำอุ่นกับสาวกิโมโน แสดงหนังกับโยกับอากิระ เรื่องมิโตะฟันสะเซมาคุเตะ บริษัทโอเอะกำนวยการสร้าง ตอนนั้นเขาตกวางโยกำลังดัง แต่ตอนนี้เขาพังบทผมดีกว่า ชื่อนี้ดัง ชื่อเสียงดังไปทั่วหมอลำไทยแลนด์ ไปดังอยู่ในแดนโตเกียวประเทศ คราวนี้ดังข้ามเขตไปถึงอินเดีย แต่ว่ามาเลเซียมาจองโตไว้ก่อน ผมก็ยังได้ทอไปกุลาลัมเปอร์ แม่นบ่ ลำเรื่องเฒ่างูเซอร์ จัดงานปาร์ตี้กับเรื่องเฒ่าแมงมีได้สร้างเป็นเมีย ผู้สาวมาเลเซียหัวจนเหี่ยวแตก ว่าผมลำเรื่องแปลก สอบอกสอบใจ ขอเป็นเมียได้ไหม หนูบ่ให้แต่ง เอา แต่ว่าสาวปากแบงนี่มาขอเป็นเมีย ก็เลยไปอินเดียบอมเบย์เมืองเก่า ลำเรื่องเฒ่างูเห่าเป่าตาโยคี เรื่องสองนั่นดี ลำเรื่องเข้าขาบาด อุ้มนางแขนกุด แขกหัวจนแขวหลุด ชอบใจยังไง ออกจากหั้นจังลำไปลำบ้านไม้ไผ่ทางเวียดนามเหนือ ตอนนั้นต้องลงเรือ 7 วันจังฮอด พอไปฮอดยอกเมืองเวียดนามนี่ ไปลำยุโรปทุโรปเอเชีย กลับมาฮอดดอนเมืองเฮาประมาณตี 4 ถามหากันชะนี หมอลำนภา เอาบาดนี้ จักหน่อยนี่สิเป็นฟังดนตรี ฟังดนตรีสดนี่ฟังไปเป็นเรื่องเป็นราว อันนี้ก็ลำฆ่าเวลาเพิ่นเติมเพิ่นว่า อันสุรานารีหรือจะดีเท่าท่าติ้ว สองมือหิ้วเข้าป่ามอนอ่อนซ้อนหลาย อันตำรวจมาเวียนวิ่งหนีจนตาลายแสนเสียดายซาติ้วที่หิ้วมา อันสุราและเหล้ากินค่ำเช้าฆ่าพยาธิตาย ขึ้นสวรรค์กันมากมาย แม่นางฟ้าเป็นหมื่นแสน ชนใดไม่กินเหล้าตกนรกชั่วดินแดน ยมพบาลจับแขนถีบหัวส่งลงโลกา เอาถ้ากินเหล้ากับไก่จะได้ไปสวรรค์ ถ้ากินเหล้ากับเป็ดจะได้สำเร็จโสดาบัน ถ้ากินเหล้ากับวัวจะได้เห็นตัวพระสิอาน ถ้ากินเหล้ากับหมูจะได้ไปอยู่พระนิพพาน แต่ถ้ากินเหล้าเปล่าๆ จะถึงไม้เท้าจ๋ายมพบาลนะ เอา ว่าจังได๋หมอลำหมอร้อง เอายาวเบิ่งดู ยาวจักก่อน นิทานหน่อยหนึ่ง กาดำกาดอนแตงอ่อนแตงเขียว โอละพินหีเขี้ยวจำปาสีตด มื้อนี้เพิ่นเอานิทานหนังนิทานเกี่ยวกับท้าวพัฒนา เป็นนิทานของการเกิดมนุษย์กับสัตว์ตั้งแต่โบราณ เอาฟังเบิ่งนิทานท้าวพัฒนา หามันมีเหตุผล เอาหันนี่หมอเชียนเอ้ย เพิ่นมาเดินมาแล้วมาเดินต่อนิทานเด้อ มาแล้วมาเดินต่อนิทาน ให้ละมันสมศรัทธาผู้เอาเงินจ้าง เงินจ้างหมอลำเดินลงยาก่อนมาต่อ ต้องมาบ่ได้ออกมาเดินหน้าต่อไปวันนั้นนา นั่นแล้ว บัดนี้จางเก่ากับบัวได้สิเมืองไหน มีละพันอยู่เฝ้า อยู่เฝ้าก็เป็นเจ้ารักษา คนหลอยอยู่ตั้งยุ่มฟ้าย่านโยนเกียงคำเดือนยุ่มฟ้าย่านโยนเกียงคำ เตรียมมีท่านก็จงอภัยให้เจ้า ก็ยังมีท่านผู้ตายยกหนึ่ง เท่าละบ่รุ่งยาไทยผัวสอนบ่มีวัน เท่านี้บ่เท่ายาตามส่วน เท่าอยู่บ่มีผัวส่งอยู่ผู้เดียวนอนแลก เท่าละผู้เฮียนแกงเจ้า เท่าผู้เฮียนในเดาเก้าสวนกลางป่า หาผู้มาปากเบานำ เขาก็บ่มีผู้ใดดีเทียบไปหลายเดือนแจ่มไทย ยังไม่สั่งไงหาย ได้ให้เที่ยวเขาตามสวน เพิ่นมาพังสารต้นน้ำโตลำธารเด้อ บ้านต่างต้นลำธาร ต้นละบ้านน้ำยิ่งให้หลายกว่าย่าน มันละพันสองถ้าไปกวนแก่มมียอง เท่าเราก็มีแต่ห้องที่มันนานบันบัน นึ่งนับห้องนานันทีบัน นึ่งนับห้องนานันที สร้างแล้วก็เลื่อนลูกนี่ผู้เดียวไม่แน่หนาวยายเรียนพร้อมกับน้ำเดินกลับไป เท่าเราไปถึงป่าไม้ ป่าไม้ใบห่วงกวางงาม จนว่าอิดแนวไหลเหี่ยวหอดกลางทาง ลงบัดก็ไปออกแหงหิวลา เพิ่นว่าอาหารตะบุหิงแหงละอ่อน แดดจะเผาดึก แหงหอดกินกันนางบันบัน นึ่งนับห้องดาน้ำดีเดินวัน นึ่งนับห้องดาน้ำที สร้างเลยนี่เนี่ย เดิกขึ้นมาสักใส่ยายเท่าเราก็เลยได้ฟังพระลุงเอ๋ย เอาละวันนี้ เดิกขึ้นมาสักใส่ยายเท่าเราก็เลยฝัน ถึงเวลานอนนั้น ถึงเวลานอนนั้นนางฝันไปประหลาดต่าง ฝันว่าแก้วน้ำล้างเสด็จหยาดลงมา ลงจากบนวิหารก็ใช้มือถือไว้ ทั้งดีใจฝันพ่อ เพราะเห็นสะดุ้งตื่น เขาก็ฮู้ว่าขึ้นบ่เห็นแก้วมันอยู่มือ จังว่าหลายวันมื้อหลายเดือนจะท้องไข่ นับบ่ใหญ่ขึ้นหน้าผัวสอนเพิ่นบ่มี แปลกละแม่บัดนี้ยายคิดอยู่ในใจ บ่มีไผมาเคียง บ่มีไผมาเคียง เกิดมามีท้อง พ่อเก้าขวบ 10 เดือนก็เลยออก เป็นน้ำไผ่เสียนแผ่สีหน้าบ่ตางาม ยายก็เลยหาข้าวน้ำในป้อนมามบุตรตา หลายปีมาใหญ่สูงจ่าเว้า บากระทำหาเอา อันบิดาผู้เป็นพ่อ มานัง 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 โอ้โอ้ย อยู่ไสน้อพ่อข่อยในบ่าเท้าในมา แม่ก็เลยว่าลูกหลา แม่ก็เลยว่าลูกหลา พ่อจะแม่นน้ำสัตว์ได้คำ พัดจะเป็นคนมา แม่บ่มีผัวซ้อน วันหนึ่งโดนหนึ่งหอนไปเห็นห้อยสร้างไง น้ำบ่ใสอยู่หั้นก็เลยก้มแม่นโดดกิน นับตั้งแต่มื้อนั้นท้องไทยมีครรภ์ อัศจรรย์ก็หลายเกิดเป็นคนซ้ำ พอแต่แลมาลำคนมากก็เลยใหญ่ ได้ 15 ยกยก ได้ 16 ปกเขาเลยตั้งชื่อไปตาม ชื่อว่าพัฒนัง จื้อเอาตอนต้น มีกำลังเหลือล้นพัฒนังตัวตาเก่ง คนบ่เซ็งสูบได้แห้งล้นบ่ลืมคน ต่อมาเลยโพนก็ได้อีกหลายวัน แม่พาไปขุดมันสู่กินตักเขา เดินเข้าไปถึงเขากลางดงป่าไม้ใหญ่ แม่ผัดขุดอยู่ใต้ แม่ผัดขุดอยู่ใต้ หมอผัดไงจะอยู่บน ยายเอ้ย ทุกคนเอ้ย หัวมันอยู่ในรถประมาณทอลำตาลเด้ครับ ต้นไม้คันเลยหัก หากบ่มีใด ยายก็เลยหาไม้มาสานเป็นแส้ แบกกระถางเข้าบ้านแต่ลูกไม่เต้ามา ก้าวถึงยักษ์นี่กล้าได้เฝ้าป่าหัวมัน บางสิจับกินยายผู้คนมันบังไว้ ยักษ์ที่นี่เลยจับได้ว่าสิกินเท่ายายยา เท่าก็จะเรียกร้องได้หาลูกผู้ตาม พัฒนังได้มาอยากยอมกราบพ่อ ยักษ์เลยยอมมือไหว้ พัฒนังเจ้ากรรมดี บทสมเพชยักษ์คนเขานี่ แม่นยาติง โอ้โอ้โอ้ย น้องเอานี่ แม่นยาติง เด้อ เด้อ โอ้ เชิญมาปิดท้ายนำกันครับ มาปิดท้ายนำกันครับผม เหลือจังใดนี่ ฮะ ผู้ใดล่ะ เป็นผู้เดียว